안녕하세요. 당진 해프카부동산입니다. 이곳은 당진에서 전원주택지로 가장 인기 있는 곳이죠. 대덕동 벚꽃마을입니다. 이곳의 튼튼한 철근 콘크리트 구조의 2층 집을 소개해드립니다. 당진 시청에서 약 2.5km로 시내 접근성 좋고요. 가까운 곳에 호수공원도 예정된 곳입니다. 차가 세워진 곳부터가 오늘 토지의 시작으로 보시면 되겠습니다. 안쪽으로 해서 대문도 설치가 되어 있죠. 총 대지 면적 약 198평입니다. 대문부터 정원까지 위쪽으로 해서 비가림막이 설치가 되어 있습니다. 그렇다 보니 눈비 올 때도 아주 편안하게 주차를 하실 수가 있겠습니다. 전면이 시원스럽게 트여 있는 오늘의 당진 전원주택입니다. 장미꽃이 너무 예쁜데요. 향기 나는 정원부터 보겠습니다. 키가 큰 모과나무의 모습도 보이고 있고요. 네, 운치 있는 정자도 있습니다. 정원 풍경이 아름다운 오늘의 전원주택입니다. 요즘 날씨가 많이 더워졌죠. 오늘 보고 계신 주택에는 태양광이 있습니다. 그렇다 보니 여름에 전기세 걱정 없이 시원하게 생활하실 수 있겠고요. 네, 벽난로도 있습니다. 겨울은 따뜻하게 생활하실 수 있겠습니다. 수도가 바로 옆으로 해서는 예쁜 가마솥도 걸려 있고요. 장독대 관리도 아주 깔끔하게 잘 되어 있는 모습입니다. 이제 데크 위쪽으로 올라가 보고 있습니다. 주택 전면 그리고 측면 쪽으로 해서는 아주 넓게 데크가 설치가 되어 있습니다. 데크 위에서의 조망입니다. 지금 보시는 것처럼 전면이 아주 시원스럽게 트여 있습니다. 거실 창의 모습이 보이고 있는데요. 거실 기준 했을 때는 따뜻한 남향집입니다. 그리고 이곳은 아담한 텃밭을 만들면 좋을 공간입니다. 그리고 뒤편 쪽으로 해서는 창고가 있는데요. 제가 앞쪽에서는 문이 안 열려서 볼 수가 없었습니다. 제가 뒤편 쪽으로 다시 한번 가보겠습니다. 오늘 보고 계신 전원주택은 당진 시청 기준 약 5분 거리에 있습니다. 그렇다 보니 시내 생활권 아주 편안하게 하실 수 있겠고요. 튼튼한 철근 콘크리트 주택입니다. 주택은 2018년 12월 준공입니다. 반대쪽의 모습이고요. 안쪽으로 해서 컨테이너형 창고가 하나가 더 있습니다. 창고 내부의 모습이고요. 정리정돈 아주 깔끔하게 되어 있는 모습입니다. 문 하나가 보이고 있는데요. 이곳은 보일러실입니다. 난방은 기름 보일러이고요. 식수는 상수도를 이용합니다. 이곳은 아까 반대쪽에서 보셨던 또 하나의 창고입니다. 이제부터는 주택 내부의 모습을 보시겠습니다. 널찍한 현관의 모습이고요. 건축 연면적 약 136제곱미터로 약 41평입니다. 널찍한 거실입니다. 거실창 기준 따뜻한 남향집이고요. 창밖의 초록 풍경이 정말 편안함을 주는 예쁜 모습입니다. 주방 쪽으로 가보고 있습니다. 거실과 주방은 지금 보시듯이 공간으로 분리가 되어 있습니다. 냉장고 그리고 김치 냉장고가 놓여질 공간도 잘 마련이 되어 있고요. 인덕션이 설치가 되어 있습니다. 안쪽으로 해서는 다용도실 겸 세탁실도 있습니다. (1층의) 첫 번째 침실입니다. 사이즈 아주 넉넉하고요. 깨끗한 모습입니다. 바로 옆으로 해서 1층의 욕실이 되겠습니다. 안쪽으로 해서 욕조가 설치가 되어 있죠. 이제 2층으로 올라가 보겠습니다. 손잡이도 있어서 아주 편안하게 올라올 수가 있었습니다. 2층에는 방 2개, 욕실 하나, 그리고 발코니 공간이 있습니다. 두 번째 침실입니다. 사이즈 아주 넉넉하고요. 앞쪽으로 해서 미닫이 문으로 연결되어 있는 베란다 공간이 있습니다. 큰 살림들 이곳에 보관하시기에 좋을 듯 싶습니다. 방 속에 또 하나의 방이 있는데요. 이곳은 실내 창고로 이용을 하셔도 좋을 공간이 되겠습니다. 이중 샤시문이 보이는데요. 이곳은 예전에 테라스 공간이었습니다. 그런데 바닥 공사 그리고 천장에 마감 처리가 되어 있죠. 그리고 외부 같은 경우는 폴딩 도어가 설치가 되어 있습니다. 그래서 실내 공간으로 새롭게 만들어진 공간입니다. 이곳에서의 조망이 가장 아름답습니다.
이곳엔 벽난로도 설치가 되어 있고요. 에어컨도 설치가 되어 있습니다. 그렇다 보니 여름은 시원하게, 겨울은 따뜻하게 보낼 수 있는 다용도 공간이 되겠습니다. 네, 이곳은 2층의 욕실이 되겠습니다. 안쪽으로 깊이가 깊습니다. 넓고 깨끗합니다. 네, 이제 마지막 공간이죠. 세 번째 침실입니다. 사이즈 아주 넉넉하고요. 아주 깨끗한 모습입니다. 오늘 보신 당진 전원주택은 당진시 대덕동 벚꽃마을에 있습니다. 당진에서 전원주택지로 가장 인기가 좋은 곳입니다. 예쁜 정원 그리고 튼튼한 철분 콘크리트로 지어진 2층 집입니다. 오늘 보신 당진 전원주택 매매가 궁금하시면 언제든지 전화 주십시오. 더욱 자세히 상담해 드리겠습니다. 오늘도 방문해 주셔서 감사합니다. 행복한 하루 보내세요.